एवरीवन वेलकम टू लर्न विद जीबीआर प्रीवियस वीडियो 6th क्लास मैथ्स चैप्टर 3 प्लेइंग विथ नंबर्स लो एक्सरसाइज 3.1 लो अप टू 5 प्रॉब्लम्स डिस्कस చేసాం కదా సో ఈ వీడియోలో 6th ప్రాబ్లం నుండి డిస్కస్ చేద్దాం ఓకే ఓకే లెట్ us స్టార్ట్ ద 6th క్వశ్చన్ రైట్ డిఫరెంట్ 2 డిజిట్ నంబర్స్ యూజింగ్ డిజిట్స్ 3 4 అండ్ 5 చెక్ whether దీస్ నంబర్స్ ఆర్ డివిజిబుల్ బై 2 3 5 6 అండ్ 9 సో ఇక్కడ 3, 4, 5 డిజిట్స్ ని బేస్ చేసుకొని యూస్ చేసి మనం 2 డిజిట్ నంబర్స్ కొన్ని ఫామ్ చేయాలంట ఫామ్ చేసి వాట్ అవన్నీ 2, 3, 5, 6 అండ్ 9 తో డివిజిబుల్ అవుతాయా లేదో చెక్ చేయాలి ఓకే ఓకే సో 3, 4, and 5 తో మనం 2 డిజిట్ నంబర్స్ ఫామ్ చేద్దాం సో ఫస్ట్ ఏంటిది 3, 4 నెక్స్ట్ 3, 5 4, 5 4, 3 5, 3, 5, 4 ओके सो मन नंबर 2 डिजिट नंबर्स डिजिट यूज रासा कदा सो इन मनम इवन 2, 3, 4, 5, 6, and 9 तो डिविजिबल अदा चेक ओके ओके लेट अस चेक डिविजिबल बाय 2, 3, 5, 6, and 9 सो इवन तो नंबर्स अने डिविजिबल अदा चेक ओके ना सो इला टेबल ईजीग मन फाइंड चेयचु कदा सो फर्स्ट 1, 34 सो 34 अने 2 तो डिविजिबल अवाले लास्ट वन डिजिट मन के ईवन नंबर उ सो 4 उबी इट डिविजिबल बाय 2 एस ओके सो 3 तो डिविजिबल 3 1 3 1 सो रिमाइंडर उ मन को 1 सो 3 अने 3 + 4 = 7 अने 3 तो डिविजिबल अवदी सो नंबर डिविजिबल अवद ओके सो नो नेक्स्ट 5 अने वन प्लेस 5 or 0 उंटे 5 तो डिविजिबल नंबर सो इत 5 यूनिट्स प्लेस मन को 5 ले 0 ले सो इट इज़ नॉट डिविजिबल बाय 5 नेक्स्ट 6 6 तो डिविजिबल अवाले 2 तो 3 तो डिविजिबल अच्छे 6 तो अवतदी काबट्टी सो 6 तो कूडा कादु नेक्स्ट 9 तो अवाले 9 तो 34 डिविजिबल अवुतुंदा अवदु ओके सो नो डायरेक्ट गा 9 टेबल तो चूसुकोवच्चु 34 स्मॉल नंबर काबट्टी नेक्स्ट 35 ఉంది సో 2 తో కాదు ఎందుకంటే యూనిట్స్ ప్లేస్ లో 5 ఉంది ఓకే సో 3, 5, 8 సో 8 ఇస్ నాట్ డివిజిబుల్ బై 3 సో దేర్ఫోర్ 35 ఇస్ నాట్ డివిజిబుల్ బై 3 35, 5 ఎస్ ఎందుకంటే సో ఇట్ ఇస్ యూనిట్స్ ప్లేస్ లో 5 ఉంది ఓకే సో 2 తో 3 తో అవలేదు కాబట్టి 6 తో కూడా అవదు సో 35 అనేది 9 టేబుల్ లో రాదు సో డివిజిబుల్ అవదు సో దిస్ ఇస్ ఆల్సో నో నెక్స్ట్ 45 45 यूनिट्स प्लेस 5 उबी 2 तो डिविजिबल अवदु नेक्स्ट 3 तो अव्वाले 5, 9 सो इट इज़ डिविजिबल एस नेक्स्ट 5 तो 5 यूनिट्स प्लेस 5 उबी एस सो 6 तो अव्वाले 2 तो 3 तो अव्वाली काबट्टी इक्कड 2 तो अवलेदु काबट्टी 6 तो अवदु नेक्स्ट 5 नेक्स्ट 9, 9, 5 = 45 यस नेक्स्ट 43 नो एंदुकंटे 3 उंदी यूनिट्स प्लेस सो 7 सम अने 7 काबट्टी इट इज़ नॉट डिविजिबल बाय 3 सो नेक्स्ट 43 उंदी डिजिट लो 3 उंदी काबट्टी यूनिट्स प्लेस लो 5 तो कूडा अवदु नेक्स्ट 2 तो 3 तो अवलेदु काबट्टी 6 तो कूडा अवदु सो नेक्स्ट एंटिदी 4 + 3 = 7 7 इज़ नॉट डिविजिबल बाय 9 सो नो ओके सो इक्कड राइट मार्क अंटे यस ओके सो नेक्स्ट 53 3 उंदी यूनिट्स प्लेस लो सो नो 5 + 3 = 8 8 इज़ नॉट डिविजिबल बाय 3 सो 53 इज़ आलो नॉट डिविजिबल बाय 3 नेक्स्ट 5 अंटे यूनिट्स प्लेस 3 उबी 3 उबी 5 तो अवदु नो नेक्स्ट 2 तो 3 तो अवलेदु काबट्टी 6 तो अवदु सो 53 इज़ आलो नॉट डिविजिबल बाय 9 ओके सो नेक्स्ट 54 यूनिट्स प्लेस 4 उबी यस नेक्स्ट 5 + 4 = 9 सो इट इज़ डिविजिबल बाय 3 नेक्स्ट यूनिट्स प्लेस 4 उबी 5 तो डिविजिबल अवदु सो 2 तो 3 तो अब 6 तो कूडा एस सो 54 अने 9 तो डिविजिबल ओकेना एस सो दीज आर् डिविजिबल बाय दीज नंबर्स ओके इट्स क्लियर 6th सॉल्यूशन दिस नाउ नेक्स्ट क्वेश्चन नेक्स्ट 7th वन राइट द स्मॉलेस्ट डिजिट एंड द ग्रेटेस्ट पॉसिबल डिजिट इन द ब्लैंक स्पेस of each of the following numbers so that the numbers formed are divisible by 3 so ikka numbers unnai kada indulo a digit aithe smallest digit pette adi 3 tho divisible avali greatest digit use chesina kuda
అది 3తో డివిజిబుల్ అవ్వాలి. సో ఆ రెండింటిని యూజ్ చేసి ఈ నెంబర్స్ అనేవి మనం ఇప్పుడు ఫామ్ చేయాలి. అవి బట్ అవి డివిజిబుల్ బై 3, 3తో డివిజిబుల్ అయ్యేలా చూడాలి. ఓకే, సో ఫస్ట్ మనం 3తో డివిజిబుల్ అవ్వాలంటే నెంబర్స్ అన్ని నెంబర్స్ యొక్క డిజిట్స్ సమ్ అనేది 3తో డివిజిబుల్ అవ్వాలి. ఓకే ఓకే, సో ఫస్ట్ వన్ డాష్ 6724. ఫస్ట్ 6724 యొక్క సమ్ చేద్దాం. 67 ఈజ్ 13, 13 ప్లస్ 2 15, 15 ప్లస్ 2 15 ప్లస్ 4 19. సో 19 అనేది 3తో డివిజిబుల్ అవ్వదు. మరి స్మాలెస్ట్ నెంబర్ ఏది యూజ్ చేస్తే యాడ్ చేస్తే మనకు 3తో డివిజిబుల్ అవుతుంది? సో 19కి 20, 21. సో 21 డివిజిబుల్ బై 3, కాబట్టి మనం 2 యాడ్ చేద్దాం. సో స్మాలెస్ట్ డిజిట్ మనకు 2 అవుతుంది. దట్ ఈజ్ ఈక్వల్ టు 21 కదా. సో 21 ఈజ్ డివిజిబుల్ బై 3. ఓకే, సో స్మాలెస్ట్ డిజిట్ ఈజ్ 2. నెక్స్ట్ గ్రేటెస్ట్ డిజిట్. సో గ్రేటెస్ట్ డిజిట్ అంటే మనకు 2 యాడ్ చేస్తే మనకి ఇక్కడ స్మాలెస్ట్ డిజిట్ అయింది, దట్ ఈస్ 3 డివిజిబుల్ అయింది. నెక్స్ట్ 2 కాకుండా ప్లస్ 3 యాడ్ చేస్తే 5 అవుతుంది. నెక్స్ట్ 5 వేస్తే యాడ్ 8. సో 8 దట్ ఈజ్ ఈక్వల్ టు 27. 27 ఈజ్ డివైడెడ్ బై 3. సో ఇక్కడ గ్రేటెస్ట్ డిజిట్ 0 నుండి 9 వరకు ఉన్న గ్రేటెస్ట్ డిజిట్లలో 8 యూజ్ చేస్తే మనకి ఇక్కడ ఈ డిజిట్ అనేది, ఈ నెంబర్ అనేది 3తో డివిజిబుల్ అవుతుంది. ఓకే, నెక్స్ట్ సేమ్ అన్నీ అలానే చూడండి. 4 ప్లస్ 7 11, 11 ప్లస్ 6 17, 17 5 22 24. సో 24 అనేది డివిజిబుల్ బై 3. ఓకే, సో కాబట్టి ఇక్కడ ఏ డిజిట్ యూజ్ చేయాలి? స్మాలెస్ట్ అయితే 0. ఓకే, సో నెక్స్ట్ ఇక్కడ 24 ఉంది. సో 24 ఉంది కాబట్టి గ్రేటెస్ట్ ఏ డిజిట్ అయితే 3తో డివిజిబుల్ అవుతుంది? 24, 27, 30, 33 అంటే ఇంకా, సో 3, 6, 9. సో ప్లస్ 9, 24 ప్లస్ 9 దట్ ఈజ్ ఈక్వల్ టు 33. 33 ఈజ్ డివైడెడ్ బై 11. సో 33 అనేది 3తో డివిజిబుల్ అవుతుంది. కాబట్టి మనం ఇక్కడ గ్రేటెస్ట్ డిజిట్ ఏది యూజ్ చేయాలి? 9. ఓకే, స్మాలెస్ట్ 0, గ్రేటెస్ట్ 9. నెక్స్ట్ ఇందులో చూడండి, 7 ప్లస్ 2 9, 11, 12, 17. సో 17కి ఏ డిజిట్ యూజ్ చేస్తే 3తో డివిజిబుల్ అవుతుంది? 2. స్మాలెస్ట్ డిజిట్ అయితే 2, దట్ ఈస్, సో నో నో 1 ఓన్లీ. సో దట్ ఈజ్ ఈక్వల్ టు 18. 18 ఈజ్ డివైడెడ్ బై 3. ఓకే, సో స్మాలెస్ట్ డిజిట్ ఏంటిది? 1. మరి గ్రేటెస్ట్ డిజిట్ ఏమవుతుంది? 1కి 3, 4, 4కి 3, 7. సో 7 చూడండి, ఇక్కడ 17కి 7 యాడ్ చేస్తే మనకి ఏమొస్తుంది? 24 వస్తుంది. ఓకే, సో 24 రావాలంటే 24 ఇట్ ఈస్ డివిడబుల్ బై 8. సో మనం ఇక్కడ గ్రేటెస్ట్ డిజిట్ ఏం యూస్ చేస్తాం? 7. ఇక్కడ స్మాలెస్ట్ 1, గ్రేటెస్ట్ 7. ఓకే, నౌ ఇట్స్ క్లియర్. నౌ నెక్స్ట్ క్వశ్చన్, నెక్స్ట్ 8 వన్. ఫైండ్ ద స్మాలెస్ట్ నెంబర్ దట్ మస్ట్ బి యాడెడ్ టు 123 సో దట్ ఇట్ బికమ్స్ ఎగ్జాక్ట్లీ డివిజిబుల్ బై 5. సో ఈ నెంబర్కి ఏ స్మాలెస్ట్ డిజిట్ని యాడ్ చేస్తే అది 5తో డివిజిబుల్ అవుతుందో చెక్ చేయాలి. ఓకే, సో మనకి ఇక్కడ 5తో డివిజిబుల్ అవ్వాలంటే రూల్ ఏంటి? 5 డివిజిబుల్ బై 5 ఇది లాస్ట్ డిజిట్లో 5 కానీ 0 కానీ ఉండాలి. సో 0 అవ్వాలంటే 7 యాడ్ చేయాలి. నెక్స్ట్ 5 ఉండాలంటే 2 యాడ్ చేయాలి. జస్ట్ 2 యాడ్ చేస్తే మనకి 125 వస్తుంది. యూనిట్స్ ప్లేస్లో 5 వస్తుంది. ఇట్ ఈస్ డివిజిబుల్ బై 5. ఓకే, ఇట్ ఈస్ డివిజిబుల్ బై 5. ఓకే, మనం యాడ్ చేయాల్సిన నెంబర్ ఏంటిది? 2, స్మాలెస్ట్ డిజిట్. ఓకే, నెక్స్ట్ 9th వన్. ఫైండ్ ద స్మాలెస్ట్ నెంబర్ దట్ హ్యాస్ టు బి సబ్ట్రాక్టెడ్ ఫ్రమ్ 256 సో దట్ ఇట్ బికమ్స్ ఎగ్జాక్ట్లీ డివిజిబుల్ బై 10. సో ఇక్కడ ప్రీవియస్ క్వశ్చన్లో యాడ్ చేస్తే ఏ స్మాలెస్ట్ డిజిట్ని యాడ్ చేస్తే అది 5తో డివిజిబుల్. నెక్స్ట్ క్వశ్చన్లో ఏంటిది? ఏ నెంబర్ని సబ్ట్రాక్ట్ చేస్తే మనకి, ఏ డిజిట్ని సబ్ట్రాక్ట్ చేస్తే అది 10తో డివిజిబుల్ అవుతుంది. ఓకే, సో మనకి ఇక్కడ డివిజిబిలిటీ బై 10 యొక్క రూల్ ఏంటిది? యూనిట్స్ ప్లేస్లో 0 ఉండాలి. ఓకేనా, యూనిట్స్ ప్లేస్లో 0 ఉండాలంటే మనం ఏ నెంబర్ని సబ్ట్రాక్ట్ చేయాలి? 6ని. ఓకేనా, 6ని సబ్ట్రాక్ట్ చేస్తే తప్ప వేరే ఆప్షన్ లేదు. 6ని సబ్ట్రాక్ట్ చేస్తే ఈ నెంబర్ నుండి మనకు 0 వస్తుంది. సో 256 మైనస్ 6 దట్ ఈజ్ ఈక్వల్ టు 250. ఓకేనా, సో 250 ఈజ్ డివైడెడ్ బై 10. ఓకే, ఇట్ ఈస్ డివిజిబుల్ బై 10. సో మనం సబ్ట్రాక్ట్ చేయాల్సిన స్మాలెస్ట్ డిజిట్ ఏంటిది? 6. దట్ ఈస్ ద ఆన్సర్. ఇట్స్ క్లారిటీ. ఓకే.
ओके स्टूडेंट्स इंतर तो एक्सरसाइज 3.1 प्रॉब्लम्स कंप्लीट अयाई सो नेक्स्ट क्लास लो मनम एक्सरसाइज 3.2 प्रॉब्लम्स डिस्कस चेद्दाम इफ यू लाइक दिस वीडियो लाइक एंड शेयर ऑल युवर फ्रेंड्स एंड डोंट फॉरगेट सब्सक्राइब माय चैनल थैंक यू फॉर वाचिंग